অখন দেখা যায় কিতা, তুই আমরার বুঝা অই গেছস। Get out. ইখানো হান্দা হান্দি করিয়া লাভ নাই। বারো। বেগ লইয়া আতো বারই যা। আমার ভাবতেও অবাক লাগে। তুমরা আমার আপন ভাই নি, মার পেটর ঘরর ভাই নি? গতকালকে যে ভাইয়াইন আমার আপন আছলো, আইজ অউ ভাইয়াইন তো আমারে পর করিয়া দিলাইলো, আইজ আমি পর অই গেছি। হুনো গো বইন, ইনো কান্দিয়া নানি ছিড়া বিছতো না, বুঝছো নি? বারইয়া যাও। আর আরেকটা কথা হুনো, তুমার লাগি নানি বাপর বাড়ির দুয়ার চিরতরের লাগি বন্ধ। যাও বারইয়া। ভাইয়া। বুঝছি, তারা ইলান যাইতো না, তুমি যাও। অনেক। বারো। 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 ভাইয়া, ভাইয়া, আমার ভাইয়া, আমি কই যাই? তুই যাইতে না নি? বারো কইছি। আর কুনু কথা না, বুঝছস? বারইয়া যা, বারো। ভাবি। আব্বা, হুনলাম বুশরার বাপর বাড়ি খুব বেজাল চলের। তাইর ভাই ভাবিয়ে তাইরে জ্বালা যন্ত্রণা দিরা। আমি কি একবার খবর লইতাম নি? খবরদার, খবরদার আফজল, তুমি যুদি আমার ফুয়া অইয়া থাকো, ই বাড়ির ধারে কাছে যাইবায় না, আর নাইলে আমার বাড়ি থাকি বারইয়া যাইবায়, কইলাম। কিন্তু আব্বা, আমরার বাড়ির বউ তো ভুল করছে, এখন যুদি কুনু বিপদো পড়ে? বিপদ নিজে ডাকিয়া আনছইন। যে বেটিয়ে এক ফুটা পানির লাগি জামাইর ঘর, হউরর ঘরে উঠিয়া ফকিরর ঘর কয়, ই বউ ই ঘরর উপযুক্ত নায়। যে বেটিয়ে যেরা বিপদ দেখিয়া বাপর বাড়ি ভাগি যায়, ই বেটি সুখে থাকার যোগ্য নায়। ওগো, মাফ করি দেও না, ফুয়াটার মুখেদি চাওয়া যার না, আর বৌমা ঘরো নাই, ঘরটা খালি খালি লাগে। শাবানা, তুমি কুনু মাত মাতবায় না। এরে হুনো, অহংকার মায়ায় কমে না। অহংকার কমে কিতা জানো নি? টুকর খাইলে। বেটিয়ে মনো করছিল বেটির ভাইয়াইন্তে বেটিরে সারা জীবন পালবা। এখন বুঝউক্কা, বাপর বাড়ির আদর কতখান কষ্টর। বেটিয়ে যত সময় বেটির ভুল বুঝছে না, অত সময় আমার বাড়িত ফাড়া মারতে পারতো না, কইলাম। আব্বা, পাড়ার মানষে তো আশাআশি কররা, কইরা কটাই মিয়ার ফুয়ার বউয়ে লাত মারি গেছে গিয়া। হুনো আফজল, তুমি আমার ফুয়া, একটা জিনিস জানিয়া রাখো তুমি, যে সম্মান দিতে জানে, সে সম্মান পাইবার অধিকারও রাখে। তার লাগি আমার দরজা তালা মারা, অউ কইলাম। আব্বা। কুনু আব্বা নাই। আমি কটাই মিয়ার জবান থাকি যেখান আইছে, অখান রক্ষা করার চেষ্টা করিও, অউ কইলাম। আফজল, তোর বাপে ঠিক কথাউ কইছইন। ই বেটিরে আমি আর বাড়িত আনতাম নায়। বেটিয়ে আগে বুঝউক, বেটির আসল ঠিকানা কুনটা।